별자리 읽어주는 과학관 TV. 북쪽 하늘 큰 곰자리와 작은 곰자리. 아기 대신 땅으로 내려온 엄마 반달곰. 깊은 산 속에 엄마 반달곰이 혼자 살고 있었어요. 엄마 반달곰은 날마다 밤이 되면 북쪽 하늘을 바라보았어요. 엄마 반달곰은 본디 하늘나라에서 북두칠성을 돌보던 별지기였어요. 또 아기 반달곰도 그리 멀지 않은 곳에서 엄마 반달곰처럼 별들을 돌보고 있었죠. 엄마 반달곰과 아기 반달곰은 그렇게 하늘에서 별을 돌보는 일이 참 행복했답니다. 엄마 반달곰은 문득 아기 반달곰이 자신의 품을 떠나던 날이 생각났어요. 그때 하늘을 다스리는 임금님이 직접 찾아와서 이렇게 말했어요. 허허, 이제 너도 별을 돌보는 일을 할 때가 되었구나. 엄마 반달곰은 그 말을 듣고는 왠지 마음이 뿌듯해졌어요. 가만히 있자. 우리 아기 반달곰한테는 어떤 별을 돌보게 할까? 임금님은 하늘을 둘러보았어요. 그러더니 북쪽 하늘에 희미하게 무리지어 있는 별들을 가리켰어요. 그래, 너는 저 별들을 돌보아라. 엄마와도 가까우니까 심심하지도 않을 게다. 네가 맡은 별들 이름을 작은 곰자리라고 하마. 아직 희미한 별들이지만 잘 돌보면 이 엄마가 돌보는 별들보다 밝아질 거야. 아기 반달곰은 자신도 별을 돌볼 수 있게 된 것이 무척 기뻤어요. 그래서 엄마 품을 떠나는 일이 싫지 않았죠. 엄마야, 마음만 먹으면 언제든지 볼 수 있으니까요. 임금님이 다시 말했어요. 그런데 한 가지 꼭 명심해야 한다. 네가 돌보는 별들 중에는 북극성이란 별이 있어. 그 별은 방향을 알려주는 길라잡이 별이야. 잘 돌보지 않으면 빛을 잃고 말지. 그때는 벌을 받아야 해. 아기 반달곰은 씩씩하게 말했어요. 임금님, 걱정하지 마세요. 저도 이제 다 자란걸요. 정성껏 북극성을 돌보겠어요. 며칠이 지났을까요? 엄마 반달곰은 문득 아기 반달곰이 있는 곳을 쳐다보다가 깜짝 놀랐어요. 아, 이를 어쩌죠? 북극성이 빛을 잃어가고 있어요. 아기 반달곰은 그 옆에서 꾸벅꾸벅 졸고 있고요. 엄마 반달곰은 깜짝 놀랐어요. 얘야, 어서 일어나. 북극성이 꺼지고 있어. 어서 일어나. 그렇지만 아기 반달곰은 아예 잠이 들고 말았어요. 하늘나라 궁전에 그 소식이 전해지자 임금님은 크게 놀라 아기 반달곰한테 달려갔어요. 에헴, 약속을 어기다니. 약속한 대로 벌을 내리도록 하마. 아기 반달곰은 화들짝 잠에서 깨어나 와들와들 떨었어요. 엄마 반달곰이 달려와서 임금님께 사정했어요. 임금님, 제 아이를 용서해 주세요. 제가 대신 벌을 받겠어요. 임금님은 한참 동안 생각하더니 말했어요. 좋다. 너는 네 아이 대신 땅으로 귀향 가도록 해라. 그리고 북극성이 가장 밝은 별이 되는 날 돌아와도 좋다. 그날 밤 엄마 반달곰은 아기 반달곰과 헤어져 땅으로 내려왔어요. 멀리서 아기 반달곰이 외치는 소리가 들렸어요. 엄마! 북극성을 꼭 환히 빛나게 할게요. 죄송해요, 엄마.
엄마 반달곰은 오늘 밤도 열심히 불을 밝히고 있는 아기 반달곰을 쳐다보고 있답니다. 다행히 북극성은 날마다 조금씩 밝아졌어요. 이제 조금만 더 밝아지면 사랑하는 아기 반달곰 곁으로 돌아갈 수 있을 텐데. 엄마 반달곰의 뺨에는 어느새 눈물이 흘러내리고 있었어요.